이거 잘했어. 다시 놓쳤으니까. 고맙습니다. 잘했어. 생겨서부터 여기까지 하나 골라가 주시면 돼요. 오랜만에 시골을 왔다. 나의 고향, 나의 엄마 아빠가 살아 숨쉬는 곳. 시골은 언제나 옳다. 엄마 해봐. 마마, just kill the man. 이아주 이따 전화해 끝나고. 당신 누군데 나한테 와? 누구야? 아빠겠지. 누구냐고. 아빠겠지. 아빠가 이렇게 잘생겼을 리가 없는데? 아니, 잘생겼어. 내가 얼굴 더 큰 거야?